এই, কে গো রে? ইয়া আল্লাহ, চিনরা না নি? তুই নি? দেখা যায় নি? কিতা কো? কি বল, মাতার? মাতাইতাম না নি, আমি যাইরাম এক কোনো ডাক দে, আমারে খাড়া করলে। কই যাইতায়? বাজারো। বাজারো কেনে? বাজার হাট মু। গুলাইল কিতা তো তোমার? গুলাইলটা বাঘ শিকার করি আইলাম, ওখানে কি বাজার হাট করন লাগবো না নি? দেখো, সালনাই কুত্তার বাগা নাম। দে, মাতিস না ওলা, ওলা মাতিস না। বাঘ মারিলাইন গুলাইল দিয়া। দেখ। বাজারো যাইতা, বাজারর ব্যাগ কই? ব্যাগ থই আইছি বাজারো, আগে গেছিলাম একবার। বাজারো থই আইছো? হয়। তোমারে দেখতেও দেখা যায় ওলা। দূর মে, তোমার সাথে আজাইরা তর্ক করার মন চার না। মাত কথার মাঝে আনা কেনে তর্ক হো? তর্ক না নিতে। ঘুম থাকি বাদ দে, বাদ দে, আনা কেনে তোমার সাথে আমার মাততে সময় নষ্ট করলাম না, আমি বাজারো যাই। মাতিও না, কয়টা কেজি দিমু? কেস্তা, দেও। জানো নি? যেটা হইলে দিলাও। এরে, তোমার কেবল না জানা, আমি কত মানুষ মেরা অভ্যাস আছে, বুঝিনি? কাম করি লেছি। তুই যা। লাগবে নাম, যা তুই। ইয়াল্লা, রক্ত তো আইছে না তার। যেলা মারছিল, আমি তো কই মনে হয় এগু খানুকু গুলাই লইয়া ঘুরে। মনে তো দেখা যায় না, রক্ত আইছে না। ইয়াল্লা রে বা, যেলা মারছিল, ইগু খারাপ করি ইগু কই গেছে রে? দেখরায় নি হালত। ইয়াল্লা, ইগুরে দেখলো আবার ডর করে, আমি দৌড় মারি যাই। মোটরে উঠে ভাই, দেখরায় না নি কপাল দিচ্ছে। কপাল কিতা? ওই ইনো পলাশের সাথে দেখা হইছিল, হে আমারে গুলাইল মারি এখন বাঘ শিকার করে। ইয়া আল্লাহ, তে তোমারে বাঘ বানাইলি? 12 টাকার ওষুধ আনছি। লাল কাপড় পিনছে, তে তো বাঘ কইব। এখানে বাঘের কিতা লাল কাপড় থাকে নি? তে বাঘের লাল নি, না নি, আমরা ওটা খুলো। খুলিলা, ওই খুলিলা, ডাক্তারে আর এক্সট্রা খুলো, তে সব থাকবে। তে ডাক্তারে দেবে যে এইটাই রে। কিতা দি মারছে কইলা? গুলাইল দি। গুলাইল দি কেমনে বা? গেল, করবাই, করবাই, তারে পানি না। ঠাস করি মারি দিছে। ঠাস করি গুলাইল দি, গুল্লি দি নি? হয়। ইয়াল্লা, তার লাগি হুলি গেছে দি। না, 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 12 টাকার ওষুধ লাগছে আমার ইনো। ডাক্তার তারে গিয়া আইছে নি? হয়। ইয়াল্লা, ডাক্তারে কিতা ইঞ্জেকশন দিছে? ইঞ্জেকশনটা বুঝি দিছে। ও বড় অফিসার আইছে জানি। ও, হোম রেডি? সিরি। না, রাইবারটা দিছি না। দৌড় মে দিলে আইনাতে বালা হইতাই। কেমনে বুড়ি দিলে বুড়ি। ও, না, না, রক্ত দলা হই গেছে। আমি মাতবরের বিচার দিমু। মাতবর কে? মাতবর থাকি আমি হইলাম। কেনে মাতবর আমার দাদা জানো নি? হেও না জানেন না। মাতবর একবার কি? আমি মাতবর দাদাতে বিচার দিমু, দিলে দেখবা নে, কিতা করে। এই, বেশি তর্ক করি না, বড় হইছে, দেখে নাইলে তোমারে আমিও মারলাম রে, যাও। কেনে ও, কিতা হইছে? পলাশরে কইমু আরেকবার পাইলে ওই আগে অনে মারছে না নি মাথা থর করে মারো, মারো। আরে রে, ওই যাও, ওই যাও। ওই যাও। আমি যেসা বাজাইলাম, যাও তুমি তোমার। তুই আমরা এই শয়তানের হালো। যাও কি? এই যা। যা, নইলে মারি। যা, যা, মারা একবার। তুই পাগল হয়ে গেছে। এই, তোর মাথার দুষ কি? মারিয়া ওগুল দিয়ে আমার কিতা করছে। যা, যা, শালা, যা। আমি মাতবর দাদারে ভাই লই দেখো, আমি বিচার দিমু। এই। দূর বেটা, ও ভাই, ও ভাই, এই যে বন্ধ করে দে। ধরো, কথা বলো। ক, ক। শার্টটা রাখি দেও পকেটো। ভাই, দেখ, গেরামো এর লাগি আইতাম মন চায় না। তো দাদারে ভাই লই যাবা নে, বিচার দিমু আমি। ও ভাই, এটা তো বাচ্চা। করুণা ডাকো কেনে, আমার কিতা করুণা উরুণা আছে নি? 2.5 হাত দূর থাকো। তুমিও 4 হাত দূর থাকো। আচ্ছা, আচ্ছা, কিতা হইছে, কান্দো কেনে? কান্দি ও না, পলাশে আমারে ঠাস করি বাঘ মনে করি গুলি মারি যায়, বাঘ শিকার করে আমার ইটা। কিতার লাগি মারছে? মারছে বালা করছে, তুই তোর তো বাঘের লাগে রে বেটা। তোমরা হকলে এক জাত মাত মাতো এখানে। কিতারে জোর ধরুন, তুই কস না এখানে কিছু। কি বলাই লিখে রে বা? দাদারে দেখছো? আজকে মারি দিছে। ওই এলাখান যদি দিত, তাইলে আরো ভালো হইলো নে। দেখরা নি এর হালত, তে আমারে আরো মারে। ওরে বেক্কল দিকে একটু, নাইলে দেখলে নে তোরে আমি জ্বালা মালা ছুটাই নিলাম নে। মানে কই যাইতে বেটা ওখান কো? যাইমু মাতবর দাদার ধারো, গিয়া বিচার দিমু এর নামে। মাতবর। আমার দাদার উপরে দি আত, টেঙ্গি দিও আত। ও ভাই, আত নিচে দি রাখ, নাইলে এমন খেসা খেসমু। তোমরা সবের নামে আমি বিচার দিমু দেখবায়। পিটি লিমু, বেশি যদি মাতো, পিটি লিমু। তুই কই থাকি আইছস? আমি ঢাকা থাকি আইছি। এই টাউনের ফুয়া আমি, জানোস নি? তুই যদি আরেকটু ছোট হইতে না নি, এমন মাইর মারলাম নে। দেখো, চোখ মুখি দেয় না কথা কয়। এই চোখ আবার মুখি দেয় নি? তোমার মার দিকে তো আর। তুই জানোস নি, আমি যদি ঢাকা শহরত যদি চাই না নি, কুত্তা, বাঘ, মানুষ সব এখান হই যায়। কুত্তা ওই তো তোমার চেহারা কুত্তার লাখান। এই, ওগুতা রাখ। রাখ ভাই, কইছি না রে, শার্টটা তোমার কাছে রাখতে হয়। যা রে, শার্ট দেখে তো, নাইলে এমন পিটা পিটলাম নে তোরে এখন। পুরো আমার শার্টের বুতাম খোলা নাই, নাইলে ওখানে দেখলাই না। ও ভাই, হুন। কিতা করি? ভাই, হুন, জানোস নি? কিতা? ঢাকা শহরে যত কুত্তা আছে, এই বা, ঢাকা শহরে যত কুত্তা আছে, সবটি আমার শিষ্য। যদি ছাড়িয়া দেই, তোরে কামড়াইতে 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 পানিত নে ফালাইবে। তুমি মনে হয় হুরু থাকতে কুত্তার স্কুলের দূর হ বেটা, উবা। টিচার আছলা। আচ্ছা, হুন, হুন, হাতার চিনস তুই? হাতার চিনি। হ্যাঁ? চিনি। এ কুত্তারে তোরে পানিত ফালাইতো না, তোরে লেফটিনো ফালাইতো। আমি বাপ শিখিত নি। আমি যদি কই হাতার চিনি না, তে আমি মনে করি তুমি আমারে টেক্কা মারি ফালাই দিবায়। আচ্ছা, নি। ইতা দিয়া কইছি চিনি। চিনস? হ্যাঁ। হাতার চিনস না তা তো? না। ফোন দিতাম নি? কারে? কুত্তারে। না, না, না। রে, দাদা তুই বিচার হাজু, হাজু দিলাই। যাও গি রে বা, যাও গি। যা গি, যা গি, যা। তোর ভাগ্যটা ভালা, শার্ট দিকে আতো। উঙ্গা, উঙ্গা, দাদার বুয়াই। এমন খেসা খেসলাম নে রে। তুমি তো কুত্তা হলো না জিতে। পুরো মাতাল কইলাম আর কি, কুত্তারে মানষে ডরায়, এর লাগি কইলাম যে কুত্তা ছাড়িয়া দিলাই, তোরে কামড়ে পানিত ফালাই দিবো। সময় তো তুমি নিজেও একটা কুত্তা। তুই ভাই, আমার কুত্তা। আইল ছুট অইলে কিতা করবায়? আরে বাবা, তুমি যা করো। ধর তো ধরিবা। এই, এই, পলাশ নি রে? এই। দূর বেটা, রাস্তার মাঝে বইয়া বেটা, তুই যা বাবা। আল্লাহ, পাও ভাঙিলি তো রে। ভাই, দেখছি না রে ভাই, দিয়া। না, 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 দিকে, দিকে। না, না, গলা, গলা ভাঙিলি গো। ইয়া বাবু, তুই বেটা মারিস, তুই বেটা মারে বেটা। এই, তুই কিতা কানা নাকি কিতা? তুই রাস্তার মাঝে বইছস কেনে? রাস্তার মাঝে বইছি আমি। গ্রাম থেকে, শহর থেকে গ্রাম আইয়া বেটা মরলাম, বুঝা যায়। ইদিন অন্য দিকে কি গিয়ে আগে দিছে রাস্তার মাঝে বেটা। রাস্তার মাঝে আগে দিছে, তোরা সাফ করতে পারলে না। তোরা দেখছস না নি, তোরা সমাজসেবা কিতা ট্রেনিং নিছস? তুই বিদেশ ঢাকা আসলে ট্রেনিং নিছস, ইটা গুমুত পরিষ্কার করতে না নি? তুই বেটা খালি ইয়া সিগারের মাঝে ঘুরাইছিস। ওই, ওই। পুরা গ্রাম মাথা করতে, ওই, ওই, ওই। তুই কিতা করছস আমরা এটা না জানা। হিটলার দে দেখছস তুই? হিটলার হইব। তুই বলে মারছে তারে। এর নাম হিটলার? ওই। কালকে যা করছে রে, জানোস না। কিতা করছে? তোর কইতাম কারে আমি? কইলে কিতা হইছে? তোর কইতাম কারে? জানোস নি রে, এমন খেসা গেছে, জানোস নি তুই? এই। আমার চিনোস নি? তুই মনে হয় আমার জানোস না। আচ্ছা, হুন। উয়া, হুন, ঢাকার সময় আসলাম। হ্যাঁ। আমার একটা জ্ঞান, মানে, একটা জো আছে। আমার কতজন শিষ্য আছে, তুই জানোস নি? শিষ্য দে আমি তো, আমি বাটা খাইতাম নি। এরা সারিয়া যদি দেই, তোরে এমন কামড়ানি কামড়াইবো। আচ্ছা, তোর শিষ্যরা কেডা? কুত্তা। এই। বিলাই। তোর কেবল না জানা। ইন্দুর। তোর কেবল না জানা। কিতা? জানোস নি? কিতা? আমার হাতে এটা কিতা দেখছস নি? এটা কিতা? বাঘ শিকার করি। ওটা দিবি। কিন্তু দুঃখের বিষয় রে ভাই, কিন্তু জানোস নি? কোনটা দি বাঘ শিকার করস? ইয়া, আমার গুলি কালকে এইটাই তো একটা শিকার মারি লইছি। আচ্ছা। ইয়া, মামু, আমার শিষ্য তো মারিস তুই। শিকার আছি, শিকার। ওগো আমার শিষ্য ওটা। তোর শিষ্য নি? ও। বেশি মাতিস না। মামলা মামলা যদি করস, তে আজকে কিন্তু তোর মার্ডার। চিনস নি? কিতা করবে তুই? তুই, আমি কিতা করতাম না, ইটা ক। কি করতাম, কিতা করতাম? কিতা করতাম না ক। কিতা করতাম? তুই কি আমার গুল্লির সামনে, গুল্লির প্রহার সহ্য করতে পারবি নি? তোর ওটার গুল্লি আছে। অয়, দিতাম নি? আমার হাসি উঠে। দিতাম নি? দূর, আমার হাসি উঠে। এই, ওটা দিতাম নি? দেখি গুল্লি। বার করতাম নি গুল্লি? দেখা দেখি। ইয়া আল্লাহ, কই রে? গুল্লিও লুকাই গেছে তোর দিকে। ওলা বুঝ, আমি কত বড় গুন্ডা, বুঝলে নি? দেখছস নি? ওটা? দেখছস নি? দেখি, দেখি, আচ্ছা, দেখি, দেখি। দেখ, দেখ। ওটা বলে গুল্লি, ওলা বুঝো। কারণ এটা তো তোর ইকানো ঢুকবো। খাইলাই। খাইস না, ব্লাস্ট হয়ে যাব। এই ইয়াল্লা, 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 কিতা করলে রে, কিতা করলে? তুই হাজা খাইলিছস। ইয়া, এই, ওই যে, ইয়া, বার করছি, বার করছি। তাহলে, তাহলে মারি দিছি। হ্যাঁ? আজ তুই মার্ডার। আচ্ছা। আজ তুই মার্ডার। মার। গুল্লি দেখতে আসা। মার দেখি, মার। সহ্য করবে তো? ওই মার। দেখি। মার দেখি। দেখি। সব বুঝি মার, মার। ও মাই গো মাই, ফাটাই দিছে রে। এই, তোর কেবল না জানে, দেখছস নি? ইয়াল্লা, ইয়াল্লা, হাছা রক্ত আইছে রে। ইয়া মাবুদ রে। বা, আমি কুত্তা, ইয়াল্লা। আমার ফোন দে। ইয়াল্লা, আমি যাই। ইয়াল্লা। ইস। ইয়া, এই সোনার মাই, অত রক্ত কিতা বে? এ? চাচার টান যাইমু গিয়া আইজ। গিয়া চাচারে গিয়া কইয়া মাতবরর ধারো যাওয়া লাগবো। এ তো আসলে দেখি, এ পাগল মানুষ। এ হিটলারে যে কইছে, হেরে মারছে তো ঠিকও আছে। ওই বে, রাত্রি আসলাম বে। তুমি খালি আলাদা আলাদা থাকো। আলাদা কইতে? বে, খালি আলাদা আলাদা। আসসালামু আলাইকুম, মাতবর সাহেব। ওয়ালাইকুম আসসালাম। ওই যে এটা। এটা ভাই, না। পলাশরে দেখছো নি? আগে কও, পলাশরে দেখছো নি? পলাশ, পলাশ, পলাশ কি দরকার কিতা? দেখো, ওই যে আমার এদিন মাথা ফাটাই দিলাইছে। দেখছো নি? মাথা ফাটাই দিছে এবার। এ গুলাইল মারি বুঝি বাঘ শিকার করে। এ? বালা করছে। এই যে পশু শিকার না কইরা মানুষ শিকার করা লাগাই দিছে। এরে যদি আজকে পাই তে মার্ডার। আমি তোমারে বাড়ি পর্যন্ত গিয়া তুকাইয়া আইছি যে বিচার দিমু। হেরারে কইছি কিতা জানো নি? বিচারিত আইছি। হেরারে কইছি কিতা? কিতা কইছি, কানুক্কু তুমি আমার দাদা লাগো। কিন্তু তুমি তো আমার কুত্তাও না। আচ্ছা, দাদা লাগো কিন্তু বালা কথা কইছো। ইখান তো, কইলাম, ইখান তো বাঁচবার না কইলাম, তবু বাঁচতে পারছি না। তো মারি দিছে। মারি দিছে। ইয়া, তোমরা মারামারি কইরো না, না কইরা, ইগু আমি দেখিয়া দিমু। বাড়ি পর্যন্ত তো গিয়া আইছি, তোমারে পাইছি না। তুমি দেখবা, পুকুর আইয়া বইয়া রইছো, লুকাইয়া বুঝা। না বা থাকতাম বা আমরা। কেনে মাতবো তুমি, পুকুরো থাকতাম, পুকুরো তোমার চামচা মামচা থাকবো। না, সকালবেলা এ তো দেখা সাক্ষাৎ করুন লাগে, মাছ টাছ মারে, ঘুম থেকে আরো তো খারাপ লাগে। না রে চামচা বা, তো চুরি করিলা এবার। হেরারে ভুল হইছে, তোমার ঠেঙ্গি দিয়া আটকে, তোমার পেডি দিয়া। আচ্ছা রে বা। এ, তুই কিতা করস? ঠেঙ্গি দিন। তো তোর বেটা একটা মাতর মাঝে আরেকটা মাত শুরু কর। ধুর, মানে তুমি চামচা নাই রে আমার। ও, মাতবর সাহেব, হ্যাঁ। তুমি আমার ইখান দেখিয়া দেও, নাইলে কিন্তু আমি একটা গটাই লিমু। না, গটাইও না, ইগু আমি দেখিয়া দিমু। দেখবা তো? ও দেখমু। এ যাও। পলাশর বিচার বালা করি দিমু। তুই তো বেটা পাগল, বুঝোস না তো। তুই পারলে না নি তারে মাথা ফাটাইতে? ওই তো তুমি মাতবর না দে, লাইলাইনি লাগাইয়া। হ্যাঁ, দুগ্গে যদি মাথা ফাটাফাটি করতা, তে না আমি দেখতাম। মানে একগুর মাথা ফাটাইতে। হয়, হয়। যা, খাইবার ধান্দা না নি? তার বাদও দেখমু নি। তুমি মাতবর নামের কলঙ্ক দি। না বা, তুমি তো আমার বেইজ্জত করি। বেইজ্জত না নি, কিতা বেইজ্জত করলাম? তুমি কও, আরে গুর, আমি হেরো মাথা ফাটাইলিতা আছলাম। তো পাগল বেটা, তুই তো পারলে না। এ তো বালা মানুষ, তোর ফাটাই। তারে ডরাইয়া আইছি। আচ্ছা, বালা। ডরাইয়া আইছি, বালা, যা মায়ের ওই, হ্যাঁ, আমি এগুলো ঠিক আছে। ডরাইয়া, এমনি তোমারে কই, তুমি আমার দাদা লাগো। আচ্ছা বেটা, দাদা ডাক, চাচা ডাক, ডাকছস তো। হয়, হয়। আমি এগুলো দেখিয়া দিমু না, আর মাথাটা খাইস না রে, এবার শুন, আমার কুকুরর অবস্থা খারাপ। এ ভাতিজা, চাচা দি তোর লাগি দাঁড়াই রইছি। ইয়া আল্লাহ, তুই কিতা রে ভাতিজা রে? ইয়া আল্লাহ, তুই কিতা করছিস? পলাশ আমারে একলা ভাই, আমারে কই, গুল্লি করে না, বললা বানাই। কুত্তা কিতা কোয়া? এ বলে, ধরবে, ধরবে। বলে, এ বলে বাঘ শিকার করে, কই, আমারে শিকার করিছে। আয়ো মা, আয়ো মা, মাত করে দাঁড়া। আয়ো, মাত করে, হ্যাঁ, আমরা আগে দাঁড়াই। না, আমি বাইক দিতাম না। ইয়েরে, ইয়েরে, না, পিঠা বন্ধ। চলো, চলো, আমরা মাত করে হাসে যে জানে, আমরা এই নালিশ কান্দে, আমরা হুকুম আয়ো মা। মাত করে। কান্দিস না রে ভাতিজা, কান্দিস না। মাতবরর ধারো যাইতাছি বিচার লইয়া। শুধু ইগুর বিচার না ভাই। আগো বিচার, এমন বিচার করবা, বুঝছো? আসসালামু আলাইকুম মাতবর। ওয়ালাইকুম আসসালাম। চাচার ঘরে ভাই করে মারিয়া দিল। আমার ভাতিজা। রাখ, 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 চিল্লাইস না। চাচা বিচারটা দিল। দেখি বেটা তো, ইয়া আল্লাহ, মাথা ফাটাইল কোনো। না, কান্দিস না, ভাতিজা, কান্দিস না। যে মাইর মারছে। এ, কি গেলে? দেখো না, রক্ত অবস্থা, জুতাইতেও হচ্ছে, ফাটতাছে না। পলাশ মুদি গুর নাম। আজকে খালি ঢাকাত পাইছে। আরে, পলাশের যন্ত্রণা, আমার চাচার ঘরর ভাই, এগু ভালা ছেলে, কিন্তু ঢাকায় কাজ করে। মাসে মাসে চাইর পাঁচবার আয়। বিদেশি বেটা, ঢাকা থেকে লাগাইছে। আমার ভাতিজার বিচার, আমি সূক্ষ্ম বিচার চাই। আমরা সূক্ষ্ম বিচার চাই। আচ্ছা, সূক্ষ্ম বিচার চাই। সূক্ষ্ম ভাই, সূক্ষ্ম ভাই, আমার মা এ বেটারা, তুই মাতবো না আমি মাতবো? তুমিও তো মাতবো না। তো মাততে দে। আমি মাততাম না। মাত দে, আমার পরে মাত। তোমরা কিন্তু জরগা, জরগা করবা না, আমার ভাতিজার বিচারটা পাইতাম। আচ্ছা। এ ভাতিজা, কান্দিস না। পলাশকে আমি খবর দেওয়া আনলাম, বুঝছো নি? তোমরা শান্তি হও, তোমরা পুরাপূর্ণ বিচার পাইবা। পুরাপূর্ণ বিচার যদি না পাই, তে ইগুরে দেখি নিমু তে। আচ্ছা, আচ্ছা। হ্যাঁ। এরে বান্ধি লই যাও। তোমারে কিছু টেকা দিলাম নে। এরে এক চুপ পিটি দিলাম। আরে বাপ। পিটি দিলাম। এ ভাতিজা, তুই আমার পিঠে লাইস না। না রে বাবা, চাচা যেটা করে করবো। কথাটা কইস না। এই কথাটা কইলে বেটা আমার ভুল থাকবো নি। আরে আইনে আমি সূক্ষ্ম বিচার করবো। সূক্ষ্ম বিচার করবো। টেকা দিলাম নে কিছু রে ভাই। হ্যাঁ না। দেখমু নে বা, দেখমু নে, বিচার না মানলে তো আমিও কইয়া দিমু বা। মাতবরি চান্স কমাইলে মজুদ তোমরা পুরা বিচার না হয়। তুমি তো আমার চিনো। ওই চিনি বা। ওই চিনি রে বা, চিনি। আরে, আমার কিছু মাত বাতা দিবা। কিতা মাততে রে বাবা? ও মাতরে বাবা। তুই কি করে? তুই দেখছত না নি? হ্যাঁ, তুই দেখছত না নি? তুই দেখছত না নি? আমি দেখছি তো। তোর মাতবরে বিচার না করে, তো চান্স কমাই দিমু। রাখ, রাখ, রাখ। পাগলটা সামলাও। এ বেটা, এই সামসা। আমি সামসা। না, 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 সামসা না, তুই আমার লগরটা। আচ্ছা, এক কাম কর। ওই ছাত্তি বন্ধ করলাম। আচ্ছা, এক কাম কর, ছাত্তি বন্ধ করিলা রে, শুন। তুই এই ওগুলি আচ্ছা, তুই টাইট মার। মাতবরের মান সম্মান যাইতেছে কি? তুই টাইট মার বেটা। এই বেটা, তুই কিতা মাতবরে, হ্যাঁ? এই, আমার মাতবরের মান সম্মান আছে না নিবি? হ্যাঁ? এই, টাইট মার। মানে, ওই পলাশ না কি বুঝলি নি? ওগুলি, ওগুলি যায়, ওটার বিচারটা করে দে। মাথাটা ফাটাইয়া কিতা করে? তুই তাড়াতাড়ি যা, পলাশরে গেলি যা। পলাশ। ওই, আর আমি মেম্বাররে ফোন দিলাম। মাস্টাররে, মাস্টাররে। নাম্বারটা আছে তো আমার কাছে। ওই সাথী আমার থাক, সমস্যা নাই। ওই, তারে আমি ফোন দিলাম, বুঝছস নি? যা, যা। এই, এই বেটা, এই, কান্দিস না, কান্দিস না, দেখিলাই, দেখিলাই। এই যে আইছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, রাখ, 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 রাখ। Hello, master. Master. ও বা, ও, আমরা বাড়িতে একটু আইছি, বাবা, পাগল লাগাই দিছি। তুমি আও, যাই। দেখি আও। ওই, ওই, হিটলাররে লগে লইয়া আইও। হিটলারর দরকার আছে। ও এটা। ওই, ওই, জলদি করি আও বা, জলদি করি আও। এমার্জেন্সি দরকার। আচ্ছা, আচ্ছা, আচ্ছা। আইও, আইও, রাখি তো। এই। ও, মাথাটা একটু বাঁধো বাবা। ও বাবা। ওয়ালাইকুম আসসালাম। ভালা আছেন? কিতা বা? ও ভাই, একটু বন্ধ, বন্ধ, একটু বুঝি লইবা। ও বুঝে। একটু বুঝি লই। আরে, আচ্ছা, ও আমার, ও আমার কাজ তো ভাই। সাইকেল খান তো তুমি লামো। সাইকেল ছাড়া, সাইকেল ছাড়া বইতে পারি না। সাইকেল থেকে লামো, বড় বিয়া তো, সাইকেলটা সাইড হইব। দেখি তো। সাইকেল লইয়া যে একটা বিপদে পড়ছি। আর তোরে পাঠাইলাম বেটা, এই যাইতে পলাশরে আনতে কি জলদি করি। ওই বেটা, আমি আইছি। আমরা বলছি। এ বেটা, মাত ধরে বেটা, বেটা, আমার ভাতিজা লাগে। তোর ভাতিজা গুষ্টি কিলা, বাপ, ওই মান সম্মান আছে। গুষ্টি কিলা মানে। মারামারি। ও, মাতবর, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মাস্টার দিবা? ইয়া আল্লাহ, এই, ইয়া আল্লাহ। সারি নাইলে ইনি গুলি ওদিলাম, ও, মাস্টার। এই, মাস্টার। আমি তোমার একটা আনছি বা, বুঝছো নি? এখানে একটা কথা বলি। রুগীর সাথে মেডিকেল। ইয়া কথা, এই, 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 এই বেটা, তুমি তো মার, মার, মার। আচ্ছা, রাখো। চিল্লাই, চিল্লাই। কইছিলাম তো যাইতাম না, বাদ। মানে, আপনারা আমি ঘটনা ভাঙ্গা। হিটলারও আমারে সত্য কও, শুনি না। হিটলারও বা আমারে সকালবেলা গিয়া দেখাইছে তার মাথা। ওই, সাইড। বন্ধ বাবা, বন্ধ, বন্ধ। ও বুয়া আইছে রে বাটা। ও সামনে দেখো না, কি সুন্দর চেহারা। দেখছি, দেখছি, দেখছি। মানে মাথা উড়াই দিছে। পলাশ। ওই পলাশে। ওই, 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 খালি এত হে ফলা নয়। আচ্ছা, ওনা, হুনো তো, বিচারের পরে আমরা দেখমু নে, আগে তারারে ডাক্তারও পাঠাই। ডাক্তারও পাঠাই। নাইলে ইগুরে আগে দেখিলাই। আমি তো আর একলা পারি না। না, ইগুরে দেখিলাই আগে। না, দেখ। না, ইগুরে দেখিলাই আগে। ইগুরে দেখিলাই আগে। দেখবানি, ওটা দেখ। মারলে মারছি, কিতা হইছে? মরিলাম, মরিলাম। কিতা করছ? ইগুরে কিতা করছ? এ, তুই আমি কিতা করছ? কিতা ভাবছো? তুমি কিতা আমারে অপমান করাত আনছো? কিতা ভাবছো বে? ছাড়ি দে বে। ছাড়ি দে। আজকে না রে বাবা, আজকে না রে বাবা, আজকে না রে বাবা। বাদ দিলাও রে বাবা, বাদ দিলাও। বাবা, তুমি, তুমি মাতবরের মধ্যে এটা দিকে আমার টেক্কা মারছো নাকি? ও বাবা, আমারে বাবা, বাবা, মাতবর, মাতবর, তোমারে আমি দিতে দিমু। তুমি আমারে আনছো, আমারে আনছো। আমার কথা বুঝাই। তুমি বাক্কাটি বলছো, বলছো, বলছো। দেখি নিবি। আচ্ছা, তারে ডাক্তার নিয়ে যাও, মাস্টার, তুমি ওগুলো। ওই, টেকা দিও। আমি বা আছি বা তোমরা লাগি। ওই, টেকা দিও। টেকা পয়সা চিন্তা করো। এ বেটা, আমরা ছাত্রী দর। আরে, ছাত্রী থেকে বাইরে যাই। বলে যে সাথে নেও, নেও। এ বেটা, ছাত্রী দর আমার তাই। যাও, যাও। এ বেটা, না, না। এমনি, এমনি অপমান করছো। ওই, যাও, যাও। ওই, ওই, ও ভাই, ও ডাক্তারও যাইতে হবে। এই, তোমরা ডাক্তারও যাও, তোমরা ডাক্তারও যাও। এদিকে, এ বেটা, এদিকে আইলা। ও, ডাক্তারও যাই, ডাক্তারও যাই। আরাম যে না মারতে তো পারতে না, আর আমি কিতা করে?